ప్రమాదం ఎప్పుడు చెప్పిరాదు, క్షణాల్లో జీవితాన్ని మార్చేస్తుంది. ఇటీవల బెంగళూరులోని రాజాజీ నగర్ లో జరిగిన ఈ ప్రమాదం అందరికీ ఒక పెద్ద హెచ్చరికగా నిలిచింది. వేగం ఎక్కువగా లేకపోయినా ఊహించని పరిస్థితిలో ప్రమాదం జరిగింది. ప్రకృతి కారణమో, సాంకేతిక లోపమో లేదా మరే ఇతర కారణమో ప్రమాదం ఏ రూపంలో వస్తుందో ఎవరూ ముందుగా చెప్పలేరు. చాలా మంది హెల్మెట్ ను కేవలం పోలీసుల తనిఖీలు లేదా జరిమానా తప్పించుకోవటానికి మాత్రమే ధరిస్తారు. కానీ నిజానికి హెల్మెట్ మీ ప్రాణాలను కాపాడే రక్షణ కవచం. మీకోసం ఎదురు చూస్తున్న మీ కుటుంబ సభ్యుల ఆనందాన్ని కాపాడాలంటే ప్రతి ప్రయాణంలో తప్పనిసరిగా నాణ్యమైన హెల్మెట్ ధరించండి. చిన్న దూరమైన పెద్ద ప్రయాణమైన ఈ నియమాన్ని ఎప్పుడూ మర్చిపోవద్దు. మీ భద్రతే మీ కుటుంబానికి మీరిచ్చే అత్యంత విలువైన బహుమతి. సురక్షితంగా ప్రయాణించండి, హెల్మెట్ తప్పనిసరిగా ధరించండి.